시청해주셔서 감사합니다. 너무 맛있어 너무 맛있게 잘 어울리네요 너무 맛있어 모짜렐라 너무 맛있어 치즈볼 너무 맛있어 너무 맛있어 양념이 모두 짭조름해요 야채가 너무 핫도그 그리고 또 다른 식감이 너무 좋아요 먹기 좋네요 너무 맛있다 그래서 먹기 좋은 식감이 좋아요 너무 맛있어서 정말 맛있게 먹기 좋은 식감 너무 맛있어 너무 맛있어서 너무 맛있어서 너무 맛있어 너무 맛있어서 먹으러 가고 마요네즈 고소한 맛 마요네즈 너무 맛있어 너무 맛있다 너무 맛있어 설탕 다음 영상에서 만나요!